คนที่เขาสั่งสมบุญ สั่งสมทาน สั่งสมภาวนาแต่น้อย เขาก็มีสิทธิ์ที่สิได้รู้ธรรมเห็นธรรมแต่น้อยคือกันนั่นแหละ ตัวอย่างในพุทธกาลมีตั้งเยอะแยะ สุมาณะสามเณร สังกิจจะสามเณร หรือสามเณรลาหุนหมู่นี้ วัฒนะสามเณรหมู่นี้ หลายๆ เห็นบ่ 7 ปี บางองค์ก็บ่แม่นแค่ว่า 7 ปีเด้ 5 เด้ 5 ปีก็มีเด้ นั่นแหละ ตั้งหลายองค์ สะสมไปแต่น้อย ตัวอย่างเฮาคือสะสมแต่น้อยจังซี่นะ นี่คือนะโมน้อยจังซี่นะ มันก็บ่ได้ไป เอาซั่นซะ เด็กน้อยส่ำหมู่นี้ก็หาอันยิงขี้เกียม จับตั๊กแตนมากี่ จูดบั้งกะโพกใส่ปากขี้คันคาก คือตาสินมื้อนี้ เห็นบ่ล่ะ หายิงขี้กะปอม หาอันเล่นน้ำอย่างนี้เด้ เขาผ่านพ้นสิ่งเหล่านั้นเด้ เห็นบ่ล่ะ แล้ว นี่เขาสะสมแต่น้อย แม้กระทั่งว่าภิกษุหนุ่มสามเณรน้อยคือกัน ตอนนี้เฮายังมีความจำดี สายตาดี หูดี ปากดีอยู่นี่ ขยันในการท่องบนทรงจำ ท่องบนทรงจำ สาธยายธรรมคำสอนของพระพุทธเจ้า ให้มันคล่องปากขึ้นใจ แล้วก็รู้ความหมายเป็นอย่างดี ลงความเห็น สรุปความเห็น รู้ความหมาย บ่ผิด บ่คลาด บ่เคลื่อนจากคำสอนของพระพุทธเจ้า ก็เป็นการสั่งสมไปในภายภาคหน้า นั่นแหละ ถ้ามันบ่ถึง เฮาก็ได้เร็วตั๊ว บรรลุเร็วนี่ก็แสดงว่าพ้นทุกข์เร็วตั๊ว อันนี้จั่งว่าสิเสียดายเด้อ พวกอันสามเณรน้อยๆ หมู่นี้ ถ้ายังขี้เกียจขี้คร้านในการท่องจำ บัดเฒ่ามาแล้วมันจื่อยากเด้ มันอือๆ อะๆ มันก็ หลวงพ่อตั้งแต่อันนั้นมา มันท่องได้แต่เป็นเด็กน้อยเด้ ตั้งแต่อ่านหนังสือบ่ทันออก ตั้งแต่บ่ทันเข้าโรงเรียน พระเพิ่น เวลาเพิ่นทำวัตร บ่าย 3 โมงถึงบ่าย 4 โมง แต่กี้เขาเจ้าบวชหลายเด้ คืออยู่บ้านคำแก้วนั่น 70 80 บ่ต่ำ บวชในพรรษา บ่ต่ำกว่า 70 80 บางปี 110 เลย แต่สมัยหลวงปู่อยู่ หลวงปู่จันดา ถาวโร สมัยนั้น เขาเจ้าทำวัตรในโบสถ์ แล้วก็ล่นออกมาทางนอกเด้ ล่นออกมา เฮาก็ไปนั่งฟังอยู่ข้างโบสถ์นั่นแหละ ก็จื่อเอาแหละ เสวนาจะพาลานัง จื่อไป หลังจากของมาบวช เลยบ่ได้ท่องหยังเลย บ่ได้ท่องหยังจักอย่าง ตอนมาบวชส่ำนั้นนะ นั่นแหละ บ่ได้ท่องหยังเลย มีแต่ว่าเอามาว่าถูกอักขระหรือผิดอักขระ พยายามออกเสียงมันตรงตามอักขระมันซื่อๆ บ่ให้เสียรูปพรรณพยัญชนะ คือพวกเฮานี่ยังเสียหลายอยู่เด้นี่ ยังว่าสุขะโตโลกวิทู บ่แม่นสุขะโตเด้ สุขะ สออุสุ คอควาย เด้อ จั่งซั้นแหละ บ่แม่นอาระหังเด้ อะระหังสัมมาสัมพุทโธภะคะวาเด้ บ่แม่นพักเด้ ภะคะ จักว่าล่ะ มันเป็นอะอะเด้ บาลีมันออกแบบนั้น มันไปออกเสียงอะเด้ นั่นแหล้ว ยังว่า ยัง สุขะโต เด้อ บ่แม่นสุขะ สุขะโตโลกวิทูเด้ บ่แม่นสุขะโตโลกวิทูอนุตตโรแบบนั้นเด้ เดี๋ยวสิเสียดายเมื่อภายหลังเด้อ ภิกษุสามเณรน้อยๆ หนุ่มๆ อยู่ก็ดี พากันท่องจำเอาตั๊ว สามัญพันธุ์มีความ อันแนวอื่นเข้าไปแทรกซ้อนในบันทึก เอาล่ะ ท่องจำเอา แนวเฮามาท่องใหม่ก็แทงท่องปาฏิโมกข์เท่านั้นเด้ ท่องใหม่อยู่อันนี้ แต่ที่จริงก็ได้แต่พุ้นล่ะ นั่นแหละ แต่ที่จริงก็ได้แต่พุ้นล่ะ นั่นแหละ 32 นาทีหนึ่งเด้ ตั้งเวลาใส่เอาคักๆ นี่เด้ ฝึกตัวของเนาะ ฝึกอย่างเร็วตั๊ว นั่นแหล้ว พวกนี้จักเท่าใดแล้ว จั่งคิดอย่างนั้นก็ปานกลาง แค่จักคือ 35 หรือ 38 นาทีเด้อ พวกในวัดเฮานี่ก็ดี ก็คืออย่าให้เกิน 40 เถาะไปเนาะ มันช้าโพด แล่นแม่งคือจรวดนี่โลด สมัยหลวงตาเพิ่นหนุ่มมันก็ 35 นาทีนี่แหละ แต่เฮาเร็วกว่านั้น เพิ่นว่าสิฟ้าวไปหาไล่งัวไล่ควาย หาแม่งบ่ ว่าซั่น แต่เย้ เจ้าของบอกบ่ทันเขาน่ะ เพิ่นเบิดความชั่ว เพิ่นก็หัวกันล่ะ บ่มีหยังดอก เฮ้ย เจ้าของบอกบ่ทันเขา มีเบิดนั่นแหละ เพิ่นยังหนุ่มอยู่ ยังแข็งแรงอยู่ ยังล่อเพิ่นออกกำลังกายได้อยู่ หมายถึงว่าพวก แม่นเฮาบ่พ้น สู่ว่าเฮาท่องได้มาแล้ว ชาตินี้นี่ แม่นเฮาบ่พ้นก็ซ่าง ชาติหน้าก็จื่อได้คือเก่า เพียงแต่ว่าสะกิดปึ๊บปุ๊บ ของเก่ามันมีอยู่แล้ว มันก็เฮาเปิดอัลบั้มรูปเบิ่ง เฮาก็จื่อได้โลด อ๋อ ผู้นั้น อ๋อ ผู้นี้โลด จักบ่ล่ะ นั่นแหละ เป็นการแค่ว่าทบทวนของเก่าหนึ่งเด้ มันบ่ได้ต่างเก่าดอก ในบทธรรมจักรนี่ พุทธเจ้าทุกพระองค์เทศน์อันเดียวกันเบิด ธรรมจักร อนัตตลักขณสูตร อทิฏฐปริยายสูตร หรือปฏิจจสมุปบาทนี่ อันเดียว แล้วก็มงคลสูตรมื้อนี้ อันเดียวกันเบิดทุกพระองค์ นั่นแหล้ว ถ้าเฮาบ่ทันได้พ้นในชาตินี้ ไปชาติใหม่นี่ ตอนแรกนี่จำหยังบ่ได้ดอก แต่ว่าหันวับเข้ามาทางนี้ปุ๊บ เป็นคนที่ท่องอิหยังได้เร็วๆ นั่นแหล้ว มีอยู่เด้ ฟังเทื่อเดียวจำได้เลย บางคนก็ท่องเทื่อเดียวจำได้เลย บทสิริทิฏฐิตะกี้ เณรตะกี้ เณรบ่ได้มีไฟฟ้าเด้อ เอาเทียนกลางดงนั่น พอตะสองมันท่องบักเวอร์อันนั้น บักเวอร์ ท่องปุ๊บ มันปิดไว้แล้ว นำบาดเดียว จื่อได้เบิดแหม โอ้ คือเก่งแท้วะ ตั้งแต่ได้ก่อนมึงอีก แต่ว่าบ่แม่นนั่นเด้ แม่นได้ก่อนก็จำเอาบักโดนๆ อยู่ เพราะตอนอ่านหนังสือบ่ออก แต่ว่าหั้นเข้าโรงเรียน พวกกุศลาธัมมา พวกเขาเจ้า คนทางพุ้นเอิ้นว่า ตั้งมงคล ตั้งบุญคุณอิหยังหั้นนะ เวลาเขาเจ้าเฮ็ดบุญบ้านจั่งซี้ เวลาเขาเจ้าสวดคนตายจั่งซี้ ก็เฮานั่นล่ะ ถ้าไปเป็นผีกินอันถาดอิหยังนั่น เขาเอิ้นหยังล่ะ เขาเจ้าสิเอิ้นมากินเด้อ กินข้าวเด้อ บาดนี้ จั่งซั้นจั่งซี้นะ เขาเจ้าก็ไปวางไว้แล้ว สวด บาดนี้เฮาก็กินนี่ล่ะ กินอยู่ในถาดนี่แหละ มันแต่แนวแซ่บๆ เด้ เนาะ ตาสิน ใส่ถ้วยน้อยๆ ดอก ถ้วยละลายน้อยๆ นี่แหละ นี่ ปิ้งซี้นก็หาแต่ซี้นดีๆ เด้ ก้อย กินแมงเบิดแล้วเด้หั่น แซ่บคือหยัง บ่เห็นว่าผีตัวใดสิไปกิน มีแต่ผีตัวนี้แหละกิน นั่งกินบามบาม บ่สนไผเด้ จั่งซั้นล่ะ ตายไปแฮงก็สิเอาไปเฮ็ดอิหยังให้กินอยู่หั่นเนาะ นั่นแหละ บทกุศลา บทสวดกุศลา บทอภิธรรมเจ็ด จั่งซี้ ท่องได้ แต่ว่าหั้นเข้าโรงเรียน จำเอา จำเอาเลยๆ พวกนี้ งานใดงานนั้น หัวดำออกก่อนเบิด ไปถ่ากิน ไปถ่ากินของเขาเจ้าเฮ็ดให้คนตาย บัดนี้ยามเขาเจ้ามาสวดอันยามมื้อแลงเนาะ สวดยามมื้อแลงนี่เนาะ เขาเจ้าเอาไปไว้ข้างเล้ามั่ง ไปไว้ตารางเล้ามั่งเด้ ก็ผีตัวนี้แล้วไปกิน เบิดตำบลนั่น มึงน่ะเสร็จกูเบิด กินเบิดนั่นแหล้ว มันผีตัวนั้นเด้ ผีตัวนั้นจักไปทางใด ผีตัวนั้น มีแต่ผีตัวนี้แหละ นั่งกินบามบามอยู่ แซ่บ บ่ต้องห่วง นั่นแหละ มื้อนี้ รู้จักหัดท่องไว้ บัดใหญ่ขึ้นมา มันขี้คร้าน แต่มันสิเกิดความเคยชินเด้ ขี้คร้านเฮ็ดอิหยังก็คร้านไปเลยเด้ ของเฮามันโชคดีเด้ เฮาจื่อเอาได้แต่เป็นเด็กน้อยพุ้น ตั้งแต่ว่าทันเข้าโรงเรียนพุ้นเด้ จักเว้าถืกบ่ถืก หั้งว่าไปนำเขาเจ้าได้ หลังจากมาบวชแล้วจั่งเอามาเติม อ่านหนังสือออกแล้ว เอาหนังสือมนต์พิธีมาบัดนี้ จั่งเอามาท่อง อ๋อ ตัวนี้ว่าจั่งซี้ ตัวนี้ว่าจั่งซี้ ก็มาใส่ให้มันถูกอักขระนั่นเด้ นั่นแหละ สะสมไว้ คนเฮ็ดแต่น้อยก็ได้แต่น้อยนั่นแหละ ตามตำราเพิ่นว่า 7 ขวบจั่งบรรลุนะ บ่แม่น 7 ขวบ 5 ก็มี 5 ก็มีเด้อ นั่นแค่นั้น ห่าลางคนก็บรรลุมาแต่ในท้องเลย พุ้นเขาเจ้าบรรลุมาแต่ชาติที่แล้วก็มีเด้ล่ะ คือพระโสดา เห็นบ่ พระโสดาเกิดมา สิมาบรรลุสกิทาคาจั่งซี้แม่นบ่ล่ะ สิมาบรรลุอนาคาไปจั่งซี้ หรือชาตินี้เป็นชาติสุดท้าย บรรลุอรหันต์เลยจั่งซี้นะ โอ้ย เยอะแยะไป แต่เฮาศึกษาดีแล้วนะ พระนางสุเมธา สุเมธา ราชกุมารี เป็นหญิงงามอีกอยู่เมืองหนึ่ง ไกลกับกบิลพัสดุ์ ไกลกับเวสาลี โอ้ แม่น ไกลกับราชคฤห์พร้อม เพิ่นมีของเก่าเพิ่นอยู่แล้วเนาะ รู้สึกว่าเพิ่นสิเป็นพระสกิทาคามีพุ้นล่ะ เพิ่นบ่ได้ฟังธรรมจากปากพระพุทธเจ้า แต่ว่าผู้อื่นๆ ซึ่งเคยได้ยินฟังธรรมจากพระพุทธเจ้านะ ก็เลยว่าพวกเจ้าไปกรุงราชคฤห์ พวกเจ้าได้ฟังธรรมบทใดแล้วล่ะ ขอให้คนที่ได้ยินได้ฟังธรรมเว้าให้ลาวฟัง ลาวก็จัดตั้งอาสนะให้อย่างดีเด้ ปานพระพุทธเจ้าเทศน์เด้ ตั้ง แต่ลาวจ้างเงินเด้ พวกนี้ก็เลยอาสา อาสาว่าผู้ใดอยากบ่มีเงิน อาสามารับเอาค่าจ้างกับเพิ่น ไปจื่อคำสอนพุทธเจ้า มาแล้วมาเว้าให้เพิ่นฟัง ฟังครั้งแรกบรรลุโสดาหรือสกิทาคามี นี่แหละ ฟังบรรลุพระโสดาบันก่อน ครั้งที่สองมีคนมารับค่าจ้าง มันไกลเด้ เมืองเป็นเมืองไกลจากกรุงราชคฤห์นะ มารับเอา แต่ว่าก็เป็นแต่ไปรับจ้างอยู่ดอก ในตำราเขียนว่าค่าจ้างทีละ 1,000 กหาปณะ ล้านกว่า คือสมัยนี้ก็เลยตามเขาเขียนไว้แลกกันว่า อันที่สองก็ไปจ้างบรรลุสกิทาคามี บัดนี้ ส่วนเจ้าชายอนิกรัตก็เป็นคนอีกเมืองหนึ่งคือกัน ซึ่งพ่อแม่นี่ เขาเจ้าพ่อมหากษัตริย์ทั้งสองประเทศนี่ คุยกันแล้วว่าสิให้ลูกนี่เอากัน เพื่อเป็นการผูกพันสัมพันธไมตรีในระหว่างสองเมือง เมืองหยังละ เมืองกุรุครัฐหรือเมืองหยังดอก บ่ค่อยเด่น บ่ค่อยมีชื่อเสียงปานใดในสมัยนั้น แต่หญิงสุเมธา ราชกุมารี กับเจ้าชายอนิกรัต โอรส นิกรัตกุมารนี่ละ ฮอดมื้อ บ่แม่นฮอดมื้อ ในมื้อนั้น พระโมคคัลลากับพระสารีบุตรเดินทางมา เพิ่นเลยได้ฟังจากปากพระโมคคัลลาพระสารีบุตรเอง ในขณะอยู่ระหว่างคาบเกี่ยว ได้ฟังแล้วปึ๊บ สิเว้าว่าอยู่ในอันอนาคามิมรรคก็ว่าได้ หรืออนาคามิมรรคนั่นแหละ บ่ทันได้แม่นอนาคามิผล เข้าใจบ่นี่ เพราะว่าเพิ่นใคร่ครวญมาเรื่อยๆ แล้วก็เห็นจริงตามคำสอนที่เพิ่นแสดงเกี่ยวกับรูป เวทนา สัญญา สังขาร วิญญาณนะ ไม่ใช่ตัว ไม่ใช่ตน ไม่ใช่สัตว์บุคคล เราเขา อย่างนั้นแหละ แล้วก็ว่าด้วยของร้อน พระสารีบุตรแสดงโดยบทอทิฏฐปริยายสูตร ว่าด้วยของร้อน ตาเป็นของร้อน หูเป็นของร้อน จมูกเป็นของร้อน ร้อนเพราะไฟคือราคะ โทสะ โมหะ เพิ่นก็ตีความของเพิ่นมาเรื่อยๆ เพิ่นจนว่าเพิ่นมั่นใจว่า อยู่บ่ได้ละ กูต้องบวช นั่นนะ ต้องบวช ก็เลยเข้าไปขอพ่อกับแม่ พ่อกับแม่บอกว่า สิบวชได้จั่งใด การบวชเป็นของยาก ต้องอด ต้องอยู่ป่า ต้องทน ต้องกินข้าวเทื่อเดียวเด้ ลูกเอ้ย จั่งซั้นจั่งซี้ จนบ่อาจสามารถสิต้านทานอันนั้นได้ ก็เลยเอาเจ้าชายอนิกรัตนั่นแหละมาขอซอยกัน พอดีกับมื้อนั้น เอามื้อนี้คือสิเร่งรัดเอา สิกะว่าสิคุมถุงชนให้ แต่งงานแล้วให้บวชเลย ให้คลุมถุงชนกันเลยนะ แล้วก็ส่งข่าวไปหาเมืองนั้น เจ้าชายนิโคลัสก็เดินทางมากับพ่อกับแม่ ให้มาอ้อนวอนกันนั่นแหละ อ้อนวอนจั่งใดก็ซ่าง เพิ่นเข้าไปในห้องเลย แล้วเพิ่นก็ไปทำวิปัสสนาในกรรมฐานของเพิ่นเอง ในขณะนั้นบรรลุอนาคามีพร้อมกันกับตัดผม เพิ่นสิรวบผมมันนะ รวบผมเพิ่นไว้กับใส่ดาบ เพิ่นว่า พอแต่บรรลุอนาคามีตัดผมออกเลย บ่รัดเอา ส่วนเจ้าชายนิโคลัสก็อ้อนวอนหลายอย่างหลายเหตุหลายผลหลายประการ เทิงพ่อเทิงแม่ เทิงพ่อผัวแม่ผัวหมดนั่นแหละ มาอ้อนวอน การบวชเป็นของทำได้ยาก อยู่ป่าต้องอดต้องทน แม้กระทั่งคำครหานินทา เขาสิหาว่าลูกนี่เป็นหญิงการกินี ตามธรรมดาแล้วคนโกนหัวเขาเอิ้นการกินีเด้ แม่นบ่ล่ะ สมัยตะกี้ แล้วก็ต้องไปขอทานกับเขากิน เสียศักดิ์ศรีแนวนั้นแนวนี้มีเบิด ต้องออกขอทานเหมือนกับลูกยาจกวณิพก ตัวเป็นลูกพระราชาเจ้าฟ้ามหากษัตริย์ อยู่ในความสุขสบายแท้ๆ มาเป็นมเหสีของอนิกรัต อนิกรัตสิได้ขึ้นครองราชย์อยู่ เจ้าก็สิได้เป็นมเหสีเอก ขึ้นชื่อว่าปรารถนาหยังได้หยังทุกอย่าง ยศถาบรรดาศักดิ์ตลอดทั้งอำนาจก็สิเป็นของลูก แม่ก็อ้อยเอา ทั้งพ่อผัวแม่ผัว ทั้งพ่อแม่ก็ของเองนั่นแหละ เพิ่นก็ฟังไปเลยแหละ ผู้เป็นเจ้าชายนี่ก็อ้อนวอนอยู่หั่นแหละ เฮ็ดจั่งใดเพิ่นก็พิจารณา พวกนี้ก็เว้าไป แต่ของเพิ่นก็พิจารณาว่าด้วยของร้อนกับอนัตตาใส่กันไปเลย ตัดปุ๊ด แล้วเพิ่นก็กล่าวคำว่า ถ้าบ่ให้บวช สิอดข้าวจนตาย แล้วก็เลยโยนผมอันที่ตัดนั่นน่ะ ออกมาข้างนอก ตกใส่หลังตีนเจ้าชายอนิกรัตพอดี เจ้าชายอนิกรัตก็เข้าใจ ก็เลยขอร้องอ้อนวอนให้พ่อกับแม่นั่นน่ะ ยกเลิกซะ ถึงขั้นนี้แล้ว ระดับนี้แล้ว ดีกว่าว่าสิให้น้องหญิงนั่นตาย พวกท่านพอใจกับการตาย แต่ว่ากับพวกท่านนี่สิเห็นนั่น แม้นว่าเพิ่นสิบวชแล้ว พวกเฮาก็ยังพอได้เห็นอยู่ แต่ว่าครั้งนี้น่ะ ตัดสินใจถึงว่าขั้นตัดผม โกนผมตัวเองออกได้ถึงขนาดนี้แล้ว หมายถึงว่าโสตายแล้วเด้นะ น่าจะอดข้าวจนตายเด้นะ ก็เลยใจอ่อน ก็เลยยอม แต่ก็ละ แต่ที่พูดถึงว่าเขาเจ้านี่อายุอยู่ในระหว่าง 18 ปีหนึ่งเด้ แต่ว่าหลัง อันนั้นคือเขาเจ้าสั่งสมมาแต่น้อยก็ว่า แล้วก็เกิดเป็นลูกกษัตริย์เด้ เกิดเป็นลูกกษัตริย์พร้อม ชื่อว่าพระเจ้าหญิงสุเมธาราชกุมารี อันนี้เจ้าหญิงสุเมธา แล้วก็จั่งว่าพวกเฮานั่นก็สะสมไปเรื่อย สะสมบาดใกล้สิตายไปแล้ว อยู่ในเฒ่าเพิ่นแล้ว อันนี้ยังว่ามันสะสมแต่น้อยอยู่ เห็นมันเหงาเงกๆ นี่มันก็บ่ไปฆ่าไผเด้ล่ะเนาะ หาลางมื้อก็ถืกฝ่ามือมั่งหั่น ฝึกความอดทนของมัน แต่ความพยายาม ความอดทน ทนถืกฝ่ามือมั่ง ทนถืกด่ามั่ง มีเบิดนะ มันก็มีในโตมันเองนั่นแหละ เดี๋ยวมันก็หยาบก็มึนเองดอก ด่าดูหลาย ถืกตีมั่ง แส้ตี ระหว่างฝ่ามือ 10 เทื่อกับแส้เทื่อหนึ่ง เอาหยัง เอาฝ่ามือมันเด้ มันบ่เจ็บ เพิ่นว่า มันบ่ได้คิดว่ามันสิบ่เฮ็ดผิดเด้ เว้าหยังจักอย่างดอก เพราะว่าผมสิบ่เฮ็ดผิด มันก็บ่ว่าเด้ เลือกเอาฝ่ามือ บัดนี้ระหว่างแส้ บัดนี้ ให้หลวงพี่ทีตีกับให้หลวงพ่อตี หรือสิให้ครูบาปวกตีนี่ เลือกเอาไผ เอาไผก็ได้ ที่บ่แม่นหลวงพ่อ แสดงว่าเขาตีค่อยบ่เด้ เขาต้วยส่ำนี้หนึ่งบ่ ซั่นเด้ สูบ่ตีมันบ่ สู มันคือบ่ย้าน แต่สั่งสมไปเรื่อยๆ บำเพ็ญไปเรื่อยๆ เฮาบ่ได้ชาตินี้ มันก็เป็นอุปนิสัยไปในภาคหน้า มันบ่สูญหายเด้ คำสวดต่างๆ บ่ได้สูญหายเด้อ ท่องเทื่อเดียวได้เลยเด้ เป็นจั่งซั้นแหละ นั่นแหละคือผู้เขาเจ้าสั่งสมมาแต่น้อย ผู้ใดสั่งสมบาดเท้า ก็บาดเท้าแบบนี้แหละ ไปผ่านชีวิตตกทุกข์ได้ยากมาพอแฮงอยู่ เขาบ่ได้ตกทุกข์ได้ยากเด้ ว่าชาตินี้มันมาจั่งซี้ เอา สมมุติว่ามันบ่ถึงเว้ย ชาติหน้าไปเกิดเป็นลูกกษัตริย์ สบายกว่าเก่าอีก บ่ได้ลำบาก เพราะว่าหยัง แต่น้อยเขาก็บ่ได้ฆ่าสัตว์ตัดชีวิต เขาก็บ่ได้ไปลักทรัพย์สินสมบัติผู้ใด เขาบ่เฮ็ดผิดศีลห้าซะ เว้าง่ายๆ แม่นบ่ สติปัญญาเขาก็บริบูรณ์ดี เพราะว่าเขาบ่ได้กินเหล้าเมายา นั่น จั่งซั้นตั๊ว โทษภัยของสติปัญญาบ่ดี ม้อยเปี้ยเสียขา ปัญญาอ่อนในภายภาคหน้า คือคนกินเหล้าเมายา แล้วก็ด่าผู้นั้นด่าผู้นี้ คนกินเหล้าแล้วมันเสียเบิดนั่นแหละ ถ้าสิเว้าเรื่องศีลข้อห้าเด้หนักกว่าหมู่ เพราะว่ามันเฮ็ดให้เสียสติ เข้าใจบ่ล่ะ ถ้าเมามาแล้วนี่ อยากฆ่าไก่ก็ฆ่า ฆ่าเป็ดก็ฆ่า แม่นบ่ บางทีบางคนก็ฆ่าคนเด้ ตีกันฆ่ากัน เห็นบ่ เมามาแล้ว ลักของก็ลักเด้ ลักนั่นลักนี่ เขามาใส่ต้มเป็ดต้มไก่ก็ว่าไปเนาะ บาดนี้เป็นข่มขืนก็เฮ็ดเด้ บางคน แม่นบ่ล่ะ บางคนก็ตั้งใจ เป็นไปเบิดเด้ อยากฮ้องอยากโห่แนวใดก็เฮ็ดได้เด้ คนเมา เสียเบิดทั้งห้าข้อ จักบ่ล่ะ นั่นแหละ ทีนี้เขาเด็กน้อยนี่ มันก็บ่ได้ไปหากินเหล้าเมายาทางใด บ่ได้ไปเบียดเบียนสัตว์ ทรมานสัตว์ทางใด บ่ได้ไปขี้ตั๋วโกหกให้ผู้ใดเสียชีวิตทรัพย์สินทางใดอีก บ่ได้ไปหาทำหยังที่ว่าตามใจเจ้าของเอง คือเอาแต่ใจ ข้อสามนี่ คำว่ากาเมสุมิจฉาจารานี่ แปลว่าทำตามความพอใจของตนเอง ในรูป ในรส ในกลิ่น ในเสียง ในสัมผัส และความรู้สึกทางกายเด้ เข้าใจบ่ล่ะ เขาเจ้าแปลมาในหนังสือนั่นน่ะ ผิดลูกผิดเมียเขา แม่นบ่ เว้าให้ละเอียดเข้าไปอีก แปลว่า หญิงที่มารดาบิดารักษาเอาไว้ แม่นบ่ล่ะ ไปลอยเอาของเขา นี่ หรือว่าหญิงที่มารดารักษาไว้โดยฝ่ายเดียว บิดาตายแล้ว หรือหญิงที่บิดารักษาไว้ พี่ชายรักษาไว้ อันนี้รักษาไว้ หรือญาติรักษาไว้ หรือตารักษาไว้ ยายรักษาไว้ ฤๅษีรักษาไว้ก็ยังมี นี่ ขนาดเว้าอันหยาบๆ นี่ บ่ทันมีผู้รู้จักส่ำเด้ เห็นบ่นี่ รู้จักแต่ว่า เฮ้ย คนเจ้าชู้ ตรงนี้แล้ว บัดพระอินทร์มีเมียตั้งสาม มันสิตกหม่องใด ก็ยังพระอินทร์ เห็นบ่ เนาะ เดือดร้อนกูอีกแล้ว พระอินทร์ลาวจ่ม โอ้ย ก็ว่าผู้อื่นแน่น่ะ นี่พระอินทร์เฮาสมัยเก่ากับพระพุทธเจ้าเฮาสี่พุ้นตั๊ว แม่นบ่ล่ะ จั่งซั้นแหล้ว มันขึ้นอยู่กับความเต็มใจ อันนั้น เอาแม่งเป็นล้านเป็นหยังเนาะ ว่าตั้งแต่เต็มใจ ไผสิยอมรับได้ล่ะ เนาะ ตาจุ้ย คือตาจุ้ยนี่ บ่รู้ได้ยอมรับเอาดอก มันไผได้ดอกเจ้า พอดีกันนั่นล่ะ กับเมียเจ้า คือกัน คือกัน ขี้ร้ายคือกัน เมียก็เอดเฮดอยู่คือกัน ผัวก็เป็นคือบักเปรตนี่แหละ คือกัน คือกัน นั่นแหละ บ่ได้คือข้อยเด้ เขายอมรับเป็นล้านเด้ บอกถึงศีลข้อสาม มันบ่ได้แปลว่าจะต้องเฉพาะผิดลูกผิดเมียผู้อื่นอย่างเดียว แต่ว่ามันก็ถืกอยู่ในข้อหนึ่งในหั้น มันมียิ่งกว่านั้น กระทำตามความยินดีพอใจของตนเองในรูป บ่แม่นแต่ว่ารูปลักษณะท่าทางของคนที่เฮามัก ไปข่มขืนเขา เข้าใจบ่ล่ะ สัตว์ก็เหมือนกัน เข้าใจบ่ล่ะ รูปลักษณ์ลักษณะท่าทางของสัตว์ ไปบังคับ คำว่าบังคับฝืนใจของสัตว์ เอามันมาขังกรงไว้เลี้ยง นี่เข้าใจบ่นี่ จั่งซี้นะ ของปลา อุ๊ย ปลากัดมันงาม มันพึ่งแดง มันพึ่งเขียว แม่นบ่ จั่งซี้ไป มันบ่อยากได้คนเด้ สัตว์เนาะ งัวควายจั่งซี้มันก็บ่อยากได้คนเด้ คนเด้ไปบังคับมันมาเอง หมาหมู่นี้ แมวหมู่นี้ คนเด้อยากได้มัน นี่แหละ จั่งว่ารูปรสกลิ่น เห็นบ่ หรือไปลักดอกไม้เขา หอมแท้ แม่นบ่ เนี่ย ผิดทั้งสอง บังคับใจเจ้าของบ่ได้ ผิดทั้งสองอย่างเด้ ไปลักดอกไม้เขา อุ๊ย ดอกมะลิคืองามแท้วะ เดี๋ยวใส่เดี๋ยวก็ดึงปับ นั่น กระทำตามอำเภอใจเจ้าของ แม่นบ่ล่ะบัดนี้ นั่นว่าความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง อันคำว่ากาเม กามะ กาโม นี่ จักบ่ล่ะ นี่แหละ มันบ่อาจสามารถห้ามใจได้ ในรูปเข้าใจแล้ว เข้าใจบ่ล่ะ ในรสก็เหมือนกัน ในรสมันผิดสองอย่างพร้อมกันหมดเด้ ไปลัก บักม่วงเขียวเสวยเขา เห็นบ่ล่ะ โอ้ย มันแซ่บๆ เด้ บักม่วงเฒ่านั่น ไปลักเอา เฮาก็ลักประจำอยู่แล้ว อันหนึ่งลักอ้อย ลักบักม่วง ลักบักงิ้ว บักงิ้วดิบ จักกี้กัดกินเลยก็มี บักงิ้วบ่ทันได้แก่นะ ตาสินเคยกินบ่ เคยลักบ่ ลักก็ลักโลดนะ มันผ่านมาแล้วตั๊ว ซุมื้อนี้หาต้นงิ้วก็บ่จะค่อยมีแล้วล่ะ และเป็นหยังคืออธิบายข้อนี้ยาวแท้ เพราะว่าเฮาเคยได้ยินเฉพาะนัยยะเดียว ข้อคิดเดียว ความเห็นเดียว อันนี้บอกห้าความเห็นเลย รูป รส เห็นบ่นี่ บักม่วงเขียวเสวย แม่ใหญ่นั่น แซ่บๆ มันต้องแซ่บแล้ว ของผู้อื่น ของไปลักเนาะ มันเลยผิดสอง เห็นบ่นี่ บ่อาจสามารถห้ามใจเจ้าของในการติดใจในรสชาติได้ นี่ เห็นบ่นี่ สองก็เป็นลักวัตถุสิ่งของของเขาอีก นั่น จั่งซั้นตั๊ว รูป รส กลิ่น กลิ่นกับดอกไม้เท่านั้นล่ะ ลักเอานั่น แม่นบ่ล่ะ เสียงก็เหมือนกัน เสียงแบบใด คือเสียงเพลงนั่นแหละ จักว่าล่ะ บางที โอ้ ก็สิเว้า ตะกี้มันมีเทปเนาะ ลักเทปเขาก็มีเด้ ลักเปิดเพลงเขาก็มีเด้ เจ้าของบ่มีไปลักเปิดวิทยุเขาจั่งซี้นะ วิทยุธานินทร์น่ะ เนาะ ตาสิน หรือไปลอยเอาเพลงเขาจั่งซี้นะ ในซุมื้อนี้หังลอยง่ายตั๊ว ลอยเอานำโทรศัพท์เนาะ นั่นแหละ รูป รส กลิ่น เสียง เลยเว้าอธิบายให้ละเอียดแหน่ ข้อ 3 ว่าเฮาบ่เคยได้ยินได้ฟังความละเอียดขึ้นมาแบบนี้ ได้ยินแต่ว่าผิดลูกผิดเมีย เอาผัวเขาเอาเมียเขา โอ้ย ถ้ามันบ่เต็มใจกันมันสิให้บ่ นอกจากข่มขืนจั่งผิด แม่นบ่ล่ะ เว้าตรง เว้าจำเป็นจริงนี่แหละ ข่มขืนนี่ผิด อยากว่าล่ะ แต่เต็มใจมันสิเอาหยังมาผิด เบิ่งเขาเจ้าคือมีเมียหลายๆ อยู่ เดือดร้อนไปเบิดแล้ว พระอินทร์ก็เดือดร้อน เอ้า เจ้าฟ้ามหากษัตริย์ก็เดือดร้อนเด้เนาะ แต่สิเว้าเรื่องนี้ เอา อันพระปิยมหาราชเฮาเพิ่นสร้างประเทศเนาะ มีเท่าใดล่ะ 70 กว่าคนหมดเลยล่ะ 78 คน ลูกหญิง 111 ลูกชาย 87 แน่ เพิ่นก็เป็นเทวดาเด้ล่ะ บ่ได้ว่านั่นเด้ล่ะ เพิ่นก็เป็นเทวดาอยู่แหมเนาะ จั่งซั้นแล้ว รุ่นนั้นแล้วบ่ได้ไปข่มขืนไผดอก มีแต่คนเอาไปถวายเบิดนั่นแหละเนาะ แม่นบ่ซั่น ห่วย พระพุทธเจ้าเฮาหังหลายตั๊ว ตอนเพิ่นเป็นเจ้าชายสิทธัตถะนะ 74,000 คนพุ้นแหม คือบ่ตกนรกซั่น คือบ่เป็นพระพุทธเจ้าพุ้น แม่นบ่ล่ะ เลยเถิดไปแล้วนี่ ย้านคนบ่เข้าใจหลายเลยอธิบาย พวกเจ้า อีกอย่างหนึ่ง ถ้าพูดถึงเรื่องผู้หญิงเด้อ หลายๆ คนที่กังวลใจเรื่องศีล ว่าบ่บริสุทธิ์ ว่าเฮ็ดได้ยากเนาะ ก็อีกอย่างหนึ่ง ให้ข้อคิดพวกผู้หญิง โสเภณีบรรลุธรรมในสมัยพุทธกาล ที่เขาเป็นรุ่นใหญ่ๆ เลย คือนางอัมพปาลีจั่งซี้ แท้งลูกก็นับเทื่อบ่ได้ แล้วก็มามีลูกอีกสองคนพุ้น ส่วนผู้ชายเอาไปถิ่ม ผู้หญิงเขาเลี้ยงไว้ แล้วก็ใหญ่ในท้อง สุดท้ายก็คือบรรลุว่าอรหันต์พุ้นเด้ ตำราว่าอนาคามีเด้ ความจริงอรหันต์เด้ จั่งซั้นแล้ว แล้วก็นางสิริมาจั่งซี้ เห็นบ่ซั่น เนี่ย ดังกว่าหมู่เนี่ย ในนี่เนาะ นางสิริมานี่ดังกว่าหมู่เด้ ยังแถมซ้ำ เขาเซาโตไปอยู่กับผัวเขา เพราะว่าเขาก็อยากทำบุญ เห็นบ่ล่ะ ไปทำลายผู้มีพระคุณที่เขาจ้างมาบำรุงบำเรอสามีเขาอีกซ้ำ เห็นบ่ล่ะ นางอุตรานั่นน่ะ เป็นผู้จ้างไป เห็นบ่ล่ะ เอาน้ำร้อนลวกหน้าเขาเจ้าอีก แต่ว่านางอุตราเป็นผู้ชำนาญในฌานเด้ จักบ่ล่ะ เพิ่นทรงฌานเมตตา กรุณา มุทิตา อุเบกขา ว่าเพิ่นอุทิศบุญหรือหยังหลายๆ อย่างในของเพิ่นเองนั่นแหละ น้ำร้อนนั้นบ่อาจสามารถทำลายผิวหนังของเพิ่นได้เลย นางอุตรานี่เป็นผู้ชำนาญในฌาน จักว่าล่ะ เป็นผู้เลิศในทางการเข้าฌานและออกฌาน หรือทรงฌาน นางอุตราเนี่ย คือว่าบรรลุโสดาบันอยู่ แม่นบ่ซั่น บ่อยู่แค่นั้นดอก บ่ได้เป็นแค่บรรลุโสดาบันดอก ตำราว่ามา ว่าตามตำราซะก่อน จั่งซี้แล้ว แล้วก็นางอิหยัง โอ้ย ตั้งเยอะ ห้า ตั้งห้าคนพุ้นเด้อ แท้งลูกเบิดพวกนี้ อีกอันหนึ่งก็ ถ้าว่าพระเจ้าพิมพิสารลาวมักเที่ยวซ่อง ลาวไปหาเป็น ไอ้หยังละ นาง ซื่อม่วนๆ ดอก หยังละ โอ้ย ลืมซื่อแล้วล่ะ นั่นแหละ ก็ได้ลูกกับพระเจ้าพิมพิสารสอง แล้วก็มาได้ พระเจ้าพิมพิสารลาวมักมีลูกกับพวกโสเภณี เจ้าอภัยกุมารนะ นางอภัยรมาตา ที่จริงนี่เขาเอิ้นซื่อลูกเป็นแม่ เข้าใจบ่นี่ คือตัดสินแม่อีหลีโลด เข้าใจบ่ล่ะ พวกเขาก็ได้มาแต่พุ้นเด้ มันเด้อ วิสาขารมาตานี่ เห็นบ่ล่ะ หรืออันตัดสินเอิ้นอีฮิปโปแม่อีหลีเด้ เอิ้นซื่อลูกพุ้นเด้ เป็นแม่ เข้าใจบ่ล่ะ จั่งซั้นแหละ นางอภัยรมาตา เป็นแม่ของเจ้าชายอภัยกุมารเด้ แต่ชีวิตมันพลิกผันออกมา เพราะว่าไอ้อิหยังล่ะ ฆ่าพ่อนั่นแหละ เจ้าชายอชาตศัตรูนะ พลิกผัน แต่ว่ากันนั้นก็เป็นบุญของเพิ่น เพิ่นได้บวชตั้งอายุ 7 ขวบ เห็นบ่ เจ้าชายอภัยกุมาร แล้วก็รกุลรมาตา อีกผู้หนึ่ง นี่ก็ได้ลูกสอง อัมพาปาลีก็ได้นำ สามโสเภณีพุ้น ลาวได้ลูกนำ จั่งซั้นแหละ นี่พูดถึงว่าพวกผู้หญิงเด้อ มันก็ส่ำฆ่าสัตว์ธรรมดา บ่ต้องไปคิดยากนำมันดอก เขาก็ยังบรรลุได้ เขาให้เฮ็ดหลายกว่าเฮาอีกเนาะ หรือพวกที่เข้าใจตัวเองว่า มีหมอดูไปท้วงว่า ตั้งแต่มันท้วงบ่ถืกก็มีเด้ ผู้ถืกคันว่าเขาแม่นเด้ เจ้าเคยเฮ็ดแท้งลูกบ่ ข้อยเคยเห็นเด็กน้อยย่างนำก้นเจ้า ว่าเด้ เห็นบ่ เจ้าทำมาหากินบ่ขึ้นบ่เกิน ถ้าผู้ว่ามันบ่เคยเห็นมันตีนถีบโลดก็ได้ แต่มันไปเสือกเถือกท้วงถืกผู้จั่งซั้นติเนาะ เลยเชื่อเขาก็มีเด้ อย่าไปเงิด หรือเว้าเรื่องฆ่าคนของโจรองคุลิมาน แต่มันดังกว่าหมู่ตั๊ว ตอนยังน้อยเด้นั่นน่ะ สู้นายโจรคราชบ่ได้ 35,000 ในบันทึก เฉพาะฆ่าโจร เอิ้นว่านายโจรคราช โจรผู้ฆ่าโจร บรรลุอนาคามีแหม พระสารีบุตรเป็นผู้ไปเทศน์เอา บ่แม่นบรรลุอนาคามี บรรลุอรหันต์เลย จั่งซั้นแหละ อันนี้เว้าเรื่องผู้หญิง นางรกุลมาตา แสดงว่าเป็นแม่ของนางรกุล มาตาก็คือมารดานั่นแหละ ภาษาบาลีมันบ่มีเด้ ดอเด็ก บอใบไม้มันก็บ่มีเด้ เข้าใจบ่ล่ะ บุญจั่งซี้บ่ได้ว่าเขียนว่าบุญเด้ เขียนว่าปุณ ปุณะ ภาษาไทยเฮามาเอิ้นว่าปุณ หรือปุณณะ มาเพิ่มเติมไปอีก มันบ่มีเด้ไม้อันพวกนั้น ซั้นแหละ มีตั้งห้าตัว แม่ของเจ้าชายอภัยกุมาร และกุลมาตา และอภัยรมาตา นี่สองแล้ว อัมพปาลี สิริมา แล้วก็นางอัฏฐกาสี นางอัฏฐกาสี หมู่นี้เป็นลูกเศรษฐี ก็ไปมักกันกับอันคนใช้ เลยพากันหนีไป ไปอยู่เมืองอื่น หมอนั่นตายติ แต่เพิ่นเป็นคนงามเด้ เป็นคนงาม ผู้ใดก็แย่งกัน ผู้ใดก็แย่งกัน กษัตริย์เมืองนั้นก็เลยเอาเป็นของสาธารณะซะ ผู้ใดอันสินอนนำเอามาผู้ละ 1,500 กหาปณะ จั่งซี้นะ นางอัฏฐกาสี อีกอย่างหนึ่งก็ อีกผู้หนึ่งก็นางแพศยาเด้ซะ อันนี้ก็เป็นลูกมหาเศรษฐีสันตัวนี้ก็เลย นางแพศยา ก็หนีไปกับคนมักโจร มักโจร จั่งซี้ก็มี เห็นบ่ล่ะ นางแพศยา ด้วยบาปกรรมอันหนึ่งนั่นแหละ สมัยหนึ่งเพิ่นเคยบวชเป็นภิกษุณีในสมัยพุทธเจ้ากัสสปะ เพิ่นอิจฉาเขา เลยไปด่าถึงภิกษุณีสิเป็นหมู่กันนั่นน่ะ เป็นหมู่กัน ภิกษุณีองค์นั้นเป็นอรหันต์แล้ว ลาภสักการะมันเกิดหลายติ เขาเฮ็ดหยังก็ว่าแต่เขา โอ้ย อีแพศยา อีมารยาสาไถเอ้ยนะ บาปกรรมนั่นแหละ เฮ็ดให้มา เจ้าของก็เลยกลายเป็นคนได้ไปขายโต ขายโตแล้วก็เป็น มีความโจเลมันยาหลายพร้อม ร้องรำทำเพลงกะ ผู้ใดก็มัก เว้าเพิ่นได้ผู้ใดก็มัก เขาเลยใส่ชื่อให้ว่านางแพทย์สยา ด้วยความร่ำรวย มีมันรวย มันมากขึ้น มากขึ้น เกิดความเบื่อหน่ายในทรัพย์สมบัติที่มี นี่คือที่แรกอกุศลให้ผลเนาะ เลยไปตกทุกข์ยากลำบาก แล้วก็เป็นของเล่นของเขาตั้งเยอะตั้งแยะ ต่อมาก็ได้ฟังธรรมมาละว่า นี่เห็นบ่นี่ ได้ฟังธรรมนี่หมายความว่าไปต่อของเก่าเด้นี่ ได้ฟังธรรมจากพระนันทะ พระนันทะเถระเดินทางไป เลยแสดงธรรมให้ฟัง ไปถืกของเก่าที่เคยค้างคาไว้นี่จักว่า นั่นแหละ ไปถืกธรรมอันเก่า เกี่ยวกับอายตนะ 12 ธาตุ 18 อินทรีย์ 22 นี่แหละ มันก็ปั๊วขึ้นมาใหม่เลยบัดนี้ เกิดความเบื่อหน่ายในทรัพย์สมบัติที่มี ไล่ไปแล้วมันก็แค่หากินซ้ำตายนะ ก็เลยบริจาคทรัพย์ทั้งหลายเหล่านี้ออกให้กับคนทุกข์คนยาก ขอบวช จั่งซั้นแหละ บวชก็แม่นบวชด้วย เรียกว่าหยังล่ะ ทูเตนะอุปสัมปทา บวชด้วยทูต เหมือนว่าพุทธเจ้าบอกให้ผู้นี้บวชให้นะ ทูเตนะ ทูก็หมายถึงว่าทูตนั่นแหละ ทูต เลยเป็นทูเตนะอุปสัมปทา ทูเตนะอุปสัมปทา โดยธรรมดาแล้วต้องบวชจากภิกษุสงฆ์สองฝ่าย แต่ว่ามันมีเรื่องการแย่งชิงกัน พุทธเจ้าเลยเห็นพุทธานุญาตให้พระนันทะเป็นผู้บวช ทูเตนะอุปสัมปทา ซึ่งบวชตรงจากพุทธเจ้า แต่ว่าเอาปากต่อปาก นั่นแหละ อันนี้คือนางแพทย์สยา สุดท้ายแล้วก็บรรลุอรหันต์เลยล่ะ ผู้หญิงไผก็ซ่าง เฮามีอดีตแบบใดก็ซ่าง นั่นคืออดีต รู้จักบ่ล่ะ มันเป็นเรื่องที่ผ่านมาแล้ว บ่ต้องไปน้อยใจ เอาปัจจุบัน พูดถึงผู้หญิง อันนี้ แล้วพวกผู้หญิงก็เหมือนกัน ให้เฮานึกถึงความเป็นจริงในชาติชีวิต ชะตาชีวิตเฮา จะไปเทียบเท่าผู้ชาย เห็นมันก็เทียบบ่ได้ จะไปเอาไปตามคำเว้าที่เขาว่า เทียบเท่ากันเสมอกัน เฮ็ดจั่งใดก็ซ่าง เจ้าก็แบกของ 200 กิโลบ่ได้คือเขา เห็นบ่ล่ะ กำลังก็บ่สู้ ความกล้าหาญเด็ดเดี่ยวก็บ่สู้ โรคภัยไข้เจ็บมันก็มีหลายกว่าผู้ชาย นี่ให้น้อมเข้ามา น้อมเข้ามาให้เกิดเห็นความจริงในตนเอง ให้มันลดความอยาก ความทะเยอทะยาน ให้มันเบิดความอิจฉาริษยา ให้มันเห็นตามความเป็นจริง เฮ็ดจั่งใดมันก็เทียบเท่าผู้ชายบ่ได้ ไปปั้มต้นไม้จั่งซี้ พวกเจ้าก็บ่มีแฮงส่ำเขา แบกต้นไม้ แบกของแบกหนักก็บ่สู้เขา โรคภัยไข้เจ็บเจ้าก็หลายกว่าเขา ไปหากลางคืน ไปหาอยู่หากินแบบกลางคืน เจ้าก็บ่สู้เขา เห็นบ่ล่ะ แต่ก็เวลาถูกบังคับขืนใจ กำลังเจ้าก็ปกป้องตัวเองบ่ได้ นี่พูดถึงว่าให้น้อมเข้ามาหา ให้เกิดความสลดสังเวชในตนเอง ให้เห็นสารพัดภัยในการเกิดนะ พวกผู้หญิง ถึงใดพวกเจ้าก็บ่สู้เขา ภาระพวกเจ้าก็มากกว่าจุกจุกจิกจิก นั่นเป็นกรรมของพวกเจ้าวางบ่เป็น จักนึ่งข้าว จักแต่งนั่นนี่ให้ รีดส่งรีดเสื้อผ้า ซักเสื้อผ้า ล้างห้องนอนห้องน้ำ ทำความสะอาดในบ้านในครัวในเรือน ทำอาหาร อย่างอยู่การกินแม่นบ่ สารพัดจุกจุกจิกจิกเด้ มีลูกก็ได้อุ้มท้อง 8-9 เดือน 10 เดือน แม่นบ่ล่ะ ได้ประคองตัวเอง อยากกินหยังก็กินบ่ได้ ย้านแต่มันผิด ย้านแต่มันผิด ออกมาแล้วก็ย้านแต่ผิด ก็ทางพวกก็กินกระเทียมเผากับเกลือนี่ได้กับข้าว ถ้ามีก็จี่ปลาค่อ ปลากั้งก็บ่ได้ ผิด กินผักคะก็บ่ได้ ผิด เนาะ ซั่นเด้ เนี่ย เห็นบ่นี่ ให้สลดสังเวชให้ตนเอง ให้เกิดความเบื่อหน่ายในความปรารถนา ในความอยากได้นั่นเป็นนี้ ที่เว้าเน้นๆ เรื่องผู้หญิงแน่นั่น เดี๋ยวโตนพวกเจ้า เอา เวลาอารมณ์สุนทรีย์มันเกิดขึ้น เจ้าสิไปข่มขืนผู้ชายบ่ได้เด้ แต่ผู้ชายบ่ข่มขืนเนาะ ผัวกับเมียก็คักเนี่ย เอา แต่เขาบ่มีอารมณ์ เฮ้ย จะกวนนะอีห่านี่ สูนแงกๆๆๆๆ อยู่ผู้เดียวเนี่ย เฮ็ดบ่ได้ แต่ผู้ชายบ่ขึ้น เห็นบ่ ตัดสิน เจ้านี่ข่มขืนเขาเป็นประจำ แม่นบ่ล่ะ ว่าเขาสิข่มขืนเจ้าบ่ได้ เพราะเจ้าบ่มีอารมณ์ ขับรถเมื่อยเด้ มันยอก นี่นา ว่าเด้ หึ เจ้า แม่นบ่ล่ะ จั่งซั้นแหล้ว ว่าความนี่ก็คือความมันด้อยกว่าผู้ชายอยู่แล้ว นั่นแหล้ว ทุกเรื่องเด้ นั่นแหละ เจ้าบ่แม่นมหาปุริสลักษณะเจ็ด พวกเจ้าออกบวชนี่ พวกเจ้าก็บ่กล้าไปธุดงค์ผู้เดียวดอก แม่นบ่ล่ะ มันทั้งมีอันตรายอยู่ในหั่นแหละ อีกอย่างหนึ่งก็ ถ้าสิเว้าเรื่องภิกษุณี เพิ่นบ่ได้ให้ธุดงค์ไปผู้เดียวเด้ ข้อห้ามหรือข้อวัตรปฏิบัติ หรือศีลของภิกษุณี 311 ข้อพุ้นเด้ บาดนี้ เจ้าจะต้องมีผ้าอนามัยพร้อม เจ้าต้องมีผ้าอัดหัดนมพร้อม โอ้ย สารพัดกว่านั้นอีก อันนั้นก็บ่ได้ อันนี้ก็บ่ได้เด้ บาดนี้ สารพัด เจ้าต้องมาฟังธรรมทุกกึ่งเดือนกับภิกษุสงฆ์พร้อม เจ้าสิไปด่าภิกษุสงฆ์ภายใน เจ้าบวชมา 100 ปีก็ซ่าง ภิกษุสงฆ์บวชมื้อเดียวก็บ่ให้แสดงธรรม แม่นบ่ล่ะ ซุมื้อนี้ฮอดบ่บวชซ้ำ ผู้นำแม่งเลย จักเป็นหยัง นั่นแหละ เอาความด้อยของผู้หญิงเด้อ จั่งใดมันก็ด้อยกว่าทุกอย่างนั่นแหละ กำลังก็บ่สู้เขาดอก ว่า นี่พูดถึงความด้อย เพื่อให้พวกเฮาน้อมเข้ามา แล้วก็เห็นว่ามันจริงหรือบ่จริงก็คิดเอาเองตั๊ว พวกเจ้าสิยอมรับบ่ยอมรับก็เป็นเรื่องของพวกเจ้า แต่บ่ล่ะ ยอมรับว่ามันแม่นหรือบ่แม่นก็ดี อุ้มลูกเนาะ เลี้ยงลูก เป็นห่วงลูก โอ้ย สารพัดหนัก หนักที่สุดคือการเลี้ยงลูก พวกหัวปีท้ายปียังคัก มันกินคู่กันเลย นมสองอันนั้น เนาะ แต่ละตนบ่ล่ะว่า จั่งซั้นแหล้ว เจ็บท้องเป็นเมนส์อีก ผู้ชายบ่ได้เป็นเมนส์เด้ บ่ได้ปวดแอว บ่ได้ปวดก้น บ่ได้ปวดง่ามดากเด้ เนาะ มันปวดร้าวไปเบิดเด้ บางคนเนาะ แม่นบ่ซั่น แต่สินบ่เป็นผู้หญิงถามบ่ได้ ต้องถามพวกผู้หญิง แต่ว่าข้อยเข้าใจเบิดเด้ สรีระร่างกายของผู้หญิง ร้าวไปเบิดแอวเด้ บ่ธรรมดา อารมณ์ก็เลยหงุดหงิดเร็ว ร้าวไปในง่ามดาก บ่แต่ง่ามดาก นำอันกระดองหีพวกเจ้านั่นก็ มันร้าวเด้ พวกผู้หญิงสิฮู้จักหน้านะ ก็ฮู้จักก็แล้วกันเนาะ เอาพวกเบิดอย่างนี้จักหน่อยแล้ว โอ้ย หยังเนาะ ผีเสื้อสมุทรสาครบ่มาเลย เอาพ่อเล็กแม่น้อยนี่แหละเนาะ โอ้ บ่เป็นตาดอกก็เลย อึ้งเลิงอยู่นั่นก็เลย นั่นแหละ เป็นจั่งซี้ มันจั่งสิบ่แม่นล่ะ บางคนถึงกับไปหากินยาแก้ปวดไว้ตั๊วเนาะ ร้าวจ่องแอวไปเด้ บ่ได้เฮ็ดหยังมันก็เป็นเด้ มันงึบเข้าโลด นั่นแหละ ความรู้สึกผู้หญิง เป็นจั่งซั้น สลดสังเวชในตัวเอง ให้เบิดความปรารถนา กำลังก็สู้ผู้ชายบ่ได้ แม่นเขาสิเกิดทีหลังก็ซ่าง เอา 18 ปี เจ้า 25 ปี นี่แข็งแรงสูงสุดแล้ว ของวัยของคนนี่ ไปสู้คน 18 ปีบ่ได้เด้ พวกผู้ชาย แม่นบ่ล่ะ นั่นแหละ นี่ให้มองเห็นความมันด้อย ให้มองเห็นความจริงพร้อม หลายอย่าง ยากคือหยังนี่ นึ่งข้าวเป่าไฟ เฮ็ดแนวกินบ่แซ่บ ผัวก็ด่าอีก ลูกก็งอแง มีหยังก็มาแอ่วมาขอเนาะ ส่วนพ่อเขาบ่ได้หัวซาปานใดเด้ น้อยอยู่เด้ พวกสิไปอันนั้น แล้วก็แล้วเด้ พุ้นมันก็เลยไปวนอ้อนเอานำแม่มันพุ้น จั่งซั้นล่ะ แม่ก็เลยคอยปลอบประโลมเอาใจลูกผู้นั้น เอาใจลูกผู้นี้เด้ โอ้ย พวกเจ้าบ่หน่ายบ่นี่ พวกเจ้าบ่เบื่อหน่ายบ่ในการออกลูก เนาะ ใครแน่พวกอันพ่อเล็กแม่น้อยบ่มีลูกอันนั้น คือองค์แดงมันเอากันบ่ถึง ก็แต่ว่าตัดสิน จั่งซั้นแหละ เวลากอดกัน กอดกันได้อยู่ โอ้ย จั่งว่า ตัดสินแล้วว่ามักก็เว้าได้เลย หัวโลด คนลามกก็เว้าลามก ถ้าเขามักลามกล่ะ เนาะ ตัดสิน พูดถึงพวกผู้หญิงเด้อ เลี้ยงลูกเลี้ยงเต้า ผู้เป็นพ่อนี่นอนหลับโกนตาตาก ผู้เป็นแม่นี่เอาผ้ามาวีให้ลูกเด้ นะบ่ล่ะ ผ้ามัน ถ้ามีพัดวีแต่กี้สานเอาเนาะ ก็พัดอีนั่น พัดอีนี่ คลำเบิ่งคิงผู้นั้น คลำเบิ่งคิงผู้นี้เด้ พัด อันนี้ก็เอาผ้าวีแบบปลายผ้าด้ามนั่นล่ะ วี เทิงย้านมันถืกพร้อมเด้ ย้านเขาตื่น ย้านมันนอนบ่อิ่มอีก เดี๋ยวพวกเจ้าบ่เลยโตนเจ้าของบ่ เดี๋ยวนี้ก็คือเลยโตนพวกเจ้าแฮงแท้ นั่นแหละ สมควรที่อยู่ในลมหายใจเจ้าของมันมากซะ บ่ต้องไปคิดปรุงแต่งห่วงผู้นั้นห่วงผู้นี้หรอก แม่นเจ้าสิห่วงฮักปานใดก็ซ่าง เขาก็ต้องตายจากเจ้า หรือพวกเจ้าทั้งหลายก็ต้องตายจากเขาคือกัน ต่างฝ่ายก็ต่างตาย ให้มองเห็นความจริงหม่องนี้ ขนาดกอดคาอกอยู่นี่ก็ยังตายดิ้นปวดๆลง พวกลูกตายก่อนพ่อแม่ แม่นบ่ล่ะ แม่นบ่คาอกก็ซ่าง ห่วงบ่ได้ก็ซ่าง หาเครื่องป้องกันว่าปลอดภัยที่สุดให้มันแหละ จั่งซี้ มันก็ยังมีวิธีตายคือเก่าของมันตั๊ว เพราะว่ามันเป็นสิ่งที่พวกเฮาหนีบ่พ้นนะ นั่นแหละ เห็นใจผู้หญิงหลายกว่า ผู้หญิงนี่เทียบเท่าแล้ว บ่แม่นมันจะเจ็ดต่อหนึ่งแล้วบ่เดี๋ยวนี้ แม่นบ่ล่ะ ผู้ชายหนึ่ง ผู้หญิงเจ็ด ต่อไปผู้ชายหนึ่ง ผู้หญิงสิ 10 จำนวนของผู้หญิงสิหลายกว่า จั่งซั้น พวกดีๆเขาก็หนีมาบวชเด้ นอกนั้นจะพวกกินยาบงยาบ้ามันก็ติดคุก จั่งซั้นเด้ อันพอซ้ำแซะ อันเด้ อันพอได้นั่นนี่กันอยู่นั่น นั่นเลย พวกเลวๆอีหลีก็ไปติดคุก พวกดีๆก็หนีมาบวช นั่นแหละ ให้สงสารตนเอง สงสารชาติของตนเอง แต่ก็ให้ภูมิใจพอใจอยู่อย่างหนึ่ง คือเฮาได้ยินฟังธรรม เฮาได้เกิดอยู่ในท่ามกลางพุทธศาสนา หรือได้เกิดท่ามกลางกระแสแห่งธรรม ที่ดังก้องอยู่ในหัวใจของเองนั่นล่ะ นำไปปฏิบัติเอาตั๊ว ผู้ใดก็ซ่างตายได้ในลมหายใจมันบ่มาเกิด พวกเจ้ามั่นใจเอาตัวเดียวนี่โลด ไผสิรู้หยังเห็นหยัง สวรรค์นรกทางใดก็ซ่างเถอะ สภาวะปรากฏการณ์หยังก็ซ่างที่มันเกิดขึ้นมา พวกเจ้าบ่ต้องไปเก็บมาใส่ใจ แต่ว่าผู้หญิงนี่จุกๆจิกๆ เป็นเหมือนรอยชีวิตประจำวันของเขาก็เป็นจั่งซั้น เรื่องก่อกวนใจผู้หญิงก็วางได้ยากๆ ก็เรื่องจุกๆจิกๆคือกัน เหมือนกับบางทีเฮาเกิด นี่เว้าเรื่องธรรมะ มันก็เชื่อมต่อกันกับชีวิตประจำวันน่ะ ในการเลี้ยงลูกแบบนั่นแหละ บางทีอาการปีติเกิดแบบนั้นแบบนี้ กังวลเด้ นำมาคิด เป็นเรื่องดีหรือเป็นเรื่องร้าย อิหยังกันแน่เนี่ย บ่ยอมลงใจ ขนาดเฮาอธิบายให้แล้ว ง่ายๆแล้วจั่งซี้ ยังกังวล ยังไปถามผู้นั้นถามผู้นี้อยู่ ความสงสัยมันบ่หายไปเด้ เข้าใจบ่ล่ะ ถ้าพวกเจ้าบ่เข้าสู่ลมหายใจโลด หายเบิด เข้าสู่ลมหายใจ มันสิเป็นหยัง มันสิเห็นหยัง มันสิฮู้หยัง มันสิโยก มันสิสั่น มันสิส่าย มันสิเป็นตึงๆ หน้าชาๆ มีไฮ หรือบางทีมันเป็นงวกงากงวกงาก สิวินก็บ่แม่น สิบ่วินก็บ่แม่น หมู่นี้ เจ้าอย่าไปสนใจ เจ้าอยู่ในลมหายใจพวกเจ้าเลย ทุกอย่างตัดได้โดยลมหายใจโลด ตัดความสงสัยออก ตัดความคิดก็ว่า นั่นแหละ ตัดเข้าสู่ลมหายใจ หาเครื่องอยู่ ทรงฌานเจริญฌานโดยการอยู่กับอาการปีติหรืออุณาโลมเฮาเอง นั่นแหละ จั่งว่าเห็นใจผู้หญิง พูดถึงความลำบาก ลำบากหลายกว่าผู้ชาย ผู้ชายนี่หนักก็จริง แต่เป็นบางครั้ง แต่เรื่องยืดเยื้อนี่ผู้หญิง แม่นบ่ล่ะ ตื่นแต่เดิกๆ นึ่งข้าว เฮ็ดแนวอยู่แนวกิน มันป่องแป่งๆ บางทีไปเก็บผักก็ย้านงู ย้านนั่นย้านนี่ แต่ว่าต้องไป เนาะ ซั่นแหล้ว ต้องไป ย้านก็ต้องไป ย้านก็ย้านลูกบ่ได้กิน คะลำในการกินข้าวกินน้ำ กินผักคะก็บ่ได้ ทอดไข่ใส่ผักคะ พู้นเฮือนของเขา ทอดทั้งนี้ฮากแตกฮากแตกแล้วมันแพ้ เนาะ บางคนถึงกับตายพู้นเด้ แพ้ เรื่องซั่นแหละ หลายอย่าง แพ้อาหาร กินได้ก็ปลา ปลาเข็ง ปลาเข็งปิ้ง ใส่แต่เกลือ ปลาค่อปิ้งหรือเผา ใส่แต่เกลือ บางทีกระเทียม เนาะ ลอกออก กินกระเทียมกับข้าว จั่งซี้ แต่กี้คนเลี้ยงลูกก็หย่ำข้าวป้อนเด้ บัดนี้ โอ้ย แฮ่งหลายกว่าเก่าอีก ก็เอามาใส่เหยียดซอยโลด แม่ก็เหยียดซอยออก นั่งแล้วก็เหยียดขาไปทางหน้า คนซุมื้อนี้มันรู้จักแมงบ่บุ เพิ่นก็ย่ำเข้าใส่กล้วยป้อนโบจนลูกหันคนก็งาลักๆๆๆๆ ก็ปูด ธรรมดาบ่ ตัวนี้ก็กล้วย โอ้ย สิว่าสิอิ่มบ่แฮงเด้ ทั้งโอทั้งหยอกเนาะ สูนก็บ่ได้ มันน้อย จั่งซี้มันก็เฮ็ดน้ำใส่คอ มันก็เล่นไปนั่นล่ะ เด็กน้อย ของบ่ทันรู้จักหยังเด้ นั่นแหล้ว พวกเจ้าบ่ได้โตนเจ้าของบ่ ตากกล้วยอีอ่อง สิว่าสิแห้ง อันที่ผู้อ้ายมันก็ไปลอยกิน โดยเฉพาะข้อยนี่แหละ ตากไว้บักหลาย หากินเบิด เบิดกระด้งนั่นแหละ กล้วย ตะกี้ก็หาแนวกินยากกระดอเนาะ แต่ข้อยบ่อึดกินดอก เกิดในทุกข์ยากอยู่ ในตระกูลทุกข์ยากยากจนอยู่ แต่ว่าข้อยบ่เคยอึดกิน บ่อึดผู้เอาให้กิน จักว่า ตั้งแต่ 5 เดือนคนอุ้มก็เลาะเบิดบ้านเอาโลด จนนอนหลับแต่ละมื้อจั่งเอามา หาลางมื้อแม่ก็นำไปเอา จักนอนอยู่เฮือนใดในบ้านนั่น ก็เป็นซั่นแหละ นี่แหละผลบุญข้อยเฮ็ดไว้ จักบ่ มันสิเกิดในตระกูลทุกข์ยากก็ซ่าง แต่ว่าความลำบากบ่มี นี่ก็เว้าเรื่องของเจ้าของนี่แหละ บ่ได้อยู่เฮือนจักเทื่อดอก เขาอุ้มเลาะประเทศนั่นอยู่ ตะกี้หั้งเอาตะเกียงไว้ นำตะเกียงหาไต้เอา ใส่ไม้ลำปอเด้ ยาวๆ นี่ไต้ ลูกข้อยอยู่ไส นำหาเอา จั่งซั่นนอนหลับไปล่ะ กินก็ง่าย อิ่มอ้วน จั่งซั่นล่ะ ใหญ่ขึ้นมาส่ำหนึ่งก็หากินนำถาดผี ไปได้ก็หากินข้าวนำมันผีหม่องคนตายนั่นแหละ นั่นแหละ เป็นซั่น พวกผู้หญิงเด้อ สลดสังเวชในตนเอง สลดเหลือต้นชาติเจ้าของ จะไปปรารถนาความอยากได้อยากเป็นหยังอีกนะ ได้หยังเป็นหยัง พวกเจ้าก็ไปเป็นทุกข์นี่แหละเนาะ เป็นหยังก็ทุกข์เบิดนั่นแหละ อย่าไปสะออนนะ เป็นหยังก็ตายเบิดนั่นแหละ เป็นหมอ หมอก็บ่รักษาเจ้าของได้ดอก แม่นบ่ซั่น ก็ให้ผู้อื่นผ่าให้อยู่ คือบ่ผ่าเจ้าของได้เนาะ หมอหรือนักวิทยาศาสตร์ มันก็คือบ่สร้างเครื่องมือป้องกันป่วย ป้องกันเจ็บปวดนะ แล้วก็ป้องกันตายได้นี่แหม ป้องกันเด้ บ่แม่นรักษาเด้ รู้จักบ่ เอาต้นขั้วมันเลย รู้จักบ่ การรักษากับการป้องกันคนละอย่างเด้ ป้องกันบ่ให้มันเกิดนี่แหมเนาะ นักวิทยาศาสตร์ก็ดี นักกฎหมายก็คือกัน คือว่าพากันร่างกฎหมายว่า ห้ามป่วย ห้ามเจ็บ ห้ามตายเนี่ย เนาะ จั่งซั่นน่ะ บ่มี The smaller and the มองเท่ง ท่อกันเบิด เนาะ ตัดสิน มองเท่งท่อกันเบิด คิดดี พูดดี ทำดี ก็ได้ดีไปตามการกระทำแห่งตน คิดเลว พูดเลว ทำเลว ก็ได้เลว เป็นไปตามการกระทำของตน เหมือนกันเบิด นั่นแหละ บ่ได้เกี่ยวกัน นั่นแหละ ก็เลยให้กำลังใจพวกผู้หญิง พวกเจ้าเคยเฮ็ดหยังมาก็ซ่าง เป็นไปตามอนันตริยกรรมห้า โอ้ย บ่มีผู้ใดมาฆ่าพ่อฆ่าแม่ดอกอยู่นี่ มันว่าซั่น ฆ่าพ่อ ฆ่าแม่ ฆ่าพระอรหันต์จั่งซี้ พวกเจ้าสิไปฆ่าอยู่ไสพระอรหันต์เนาะ ทำลายพระพุทธเจ้า แต่ว่ายุยงสงฆ์ให้แตกแยกนี่มีเยอะอยู่เด้ ระวังตัวเดียวนั่นแหละ ฉะนั้นจงระวังว่าไผสิเฮ็ดหยังอยู่ไสก็ซ่าง มันเป็นเรื่องของเพิ่นเด้อ อย่าไปยุยงเพื่อเห็นแก่อันใดอันหนึ่งดอก เพื่อเข้าข้างว่าผู้นี้เป็นญาติมั่ง เป็นลูกมั่ง เป็นนั่นเป็นนี่มั่ง เวรกรรมขึ้นอยู่กับการผู้กระทำเอง บ่ได้ขึ้นอยู่กับเฮา เป็นจั่งซั้นแหละ ยุยงสงฆ์แตกแยกมีอยู่ แต่ระวังเอาพวกเฮา แต่อยู่นี่ก็บ่ได้สอนว่าให้ไปยุ่งเรื่องของไผเด้ ตั้งแต่เริ่มต้นขึ้นศาลามาพุ้น พวกมีหน้าที่ถวายถาดข้าว ถวายอาหารก็ถวายไป พวกบ่มีหน้าที่ก็นั่งสังเกตลมเจ้าของเอง เข้าออก เข้าออกเจ้าของเอง อยู่กับการทรงฌาน เจริญฌานด้วยตนเองนี่ บ่ให้ไปยุ่ง บ่ให้ไปพะโว้พะเว้ เดี๋ยวเบิ่งผู้นั้นผู้นี้เด้ คือวัดบ้านๆ วัดที่บ่มีการศึกษา รู้จักบ่ ครูบาอาจารย์มันบ่สอน ครูบาอาจารย์มันสิบ่รู้จักหยัง แล้วเอิ้นญาครูนั่น ญาครูนี่ ญาทานมั่ง เนาะ มันบ่ได้สอน ดีบ่ดีมันพาเขาเป็นเว้าการเว้าพื้นคน เข้าข้างนั่นเข้าข้างนี่ นี่แหละ นี่แหละเป็นหยังเฮาคือแยกแยะออกมาว่า จะไปคลุกคลีกับเขาได้ แต่ออกจากเฮาไปแล้วนะ ถ้าผู้ใดบ่ฟังความ บ่เป็นไปตามพระวินัยนะ แล้วไปอยู่ทั่วทีปทั่วแดน ก็เฮ็ดไปนำเขาเลยจั่งซี้ บ่ได้เอาเด้ บาดนี้มันมีโตเข้มงวดขึ้นมาแล้วเด้ แต่ว่า นี่แหละจั่งว่าหมู่ภิกษุสงฆ์บวชเข้ามาแล้วให้ศึกษาอริยวินัย ให้พวกเจ้าอ่านเบิ่งเด้อ บ่แม่นเพิ่นบ่เอาเอง มันมีพุทธบัญญัติอยู่ในหั่น อนุบัญญัติก็อยู่ในหั่น อ่านเอาเองก็ 5 พรรษาแล้ว พ้นนิสัย ได้นิสัยแล้วจั่งไป เอิ้นว่าพ้นนิสัยก็ว่า ได้นิสัยก็คือรักษาตัวเองได้ ได้ถอดแบบจากครูบาอาจารย์ไปแล้ว ไปเฮ็ดคือเพิ่นนะ เพิ่นก็ให้ไปดอก บ่เอาไว้ดอก นั่นแหละ พวกภิกษุสามเณรอันนี้ก็ดี บ่แม่นว่าอยากไปจั่งใดอยากว่าก็ว่าเด้ เพิ่นบ่ย้านเสียชื่อเสียงดอก เพิ่นย้านเสียพระวินัย ธรรมวินัยใหญ่ๆ อันเป็นพุทธบัญญัติ อันเป็นบัญญัติของพระพุทธเจ้า เห็นบ่ล่ะ คือซุมื้อนี่เห็นบ่นี่ เฮ็ดเสียสองคนสามคน รวมเหมาเบิดเลยว่า แม่นบ่ล่ะ อันคนสองสามคนนี่สิมาเหมาว่า ไอ้พระในอันที่มีทะเบียนหรือว่าบัตรประชาชนนี่ 240,000 กว่าองค์หนึ่งเด้ ที่บ่ได้ลงทะเบียนหรือบ่ได้ถ่ายบัตรนี่ บวชอยู่มีอยู่ อันอาจสิ 400,000 อาจสิ 300,000 กว่าอยู่ แต่ว่าผู้เขาบวชนานแล้วที่ถ่ายบัตรนี่ จั่งซี้นะ 200,000 กว่าหนึ่ง คนเฮ็ดผิดห้าหกคน จะเอาห้าหกคนบ่ มาเป็นข้อกำหนดกฎเกณฑ์ให้พวกเฮาเฮ็ดนำ แม่นบ่ล่ะ นี่แหละจั่งว่าเป็นหยังคืออยากให้อ่านพระวินัย อริยวินัย ถ้าเฮาบ่เฮ็ดบ่ผิดพระวินัยสักอย่าง อิหยังก็เฮ็ดเฮาบ่ได้ กฎหมายคนทางโลกสิมา ออกมาปกครองพระวินัยธรรมะ เฮาบ่เฮ็ดนำ จักบ่ล่ะ เพราะว่าเฮาบ่ได้บวชนำนักการเมือง เฮาบ่ได้บวชนำข้าราชการ เฮาบ่ได้บวชนำกฎหมายประเทศ เฮาบ่ได้บวชนำคนธรรมดา จักบ่ล่ะ เฮาบ่ได้บวชนำรัฐมนตรีนั่นตรีนี่เด้ เฮาบ่เฮ็ดนำเด้ เฮาบวชเพราะว่ามีศรัทธาในคำสอนพระพุทธเจ้า เฮาฝึกหัดปฏิบัติ เฮาก็ฝึกหัดตามคำสอนพระพุทธเจ้า รู้แจ้งเห็นจริง เฮาก็รู้เห็นไปตามพุทธเจ้าว่า เฮาพระวินัยนี่ก็เอาปานใดแล้ว 3,250 ข้อละ ศีลน่ะ เอามันดีๆ เด้อ อัน 227 มันเป็นแม่บท เป็นภาชนะ เป็นมาติกา เป็นแม่แบบ แม่บทมันซื่อๆ เด้นี่ บ่ต้องมาท่องให้ฟังดอก นิสัยสี่ อาการียกิจสี่ สังฆาทิเสส 13 นั่นนะ พู้น อ่านเบิ่งหม่องมันละเอียด นี่ก็เป็นศีลอย่างหนึ่งของเธอ นี่ก็อย่างหนึ่ง อย่างหนึ่ง ไล่ไปเบิ่งที่บาดนี่ ซ้ำมื้อนี้อย่ามาอ่านดอก นักธรรมตรี เฮามันนักธรรมจัตวาแล้ว จั่งซั้นตั๊ว นั่นแหละ จั่งว่าเน้นให้พากัน มันเป็นเครื่องปกป้องตนเอง เป็นเรื่องตัว มันเกิดเป็นอุปนิสัยไปในภายภาคหน้า ถ้าเฮาเฮ็ดบ่ผิด แม่นชาตินี้บ่พ้น ชาติหน้าก็ได้เร็ว อยากว่าล่ะ มันก็ลดภพชาติสั้นเข้าสั้นเข้าอยู่เด้ จั่งใดมันก็เร็วกว่า สั้นเข้ากว่าคนธรรมดาอยู่ ในชาติหนึ่งๆ เกิดมาได้บวช ได้บวช ได้บวชนี่นะ สั้นเข้าเด้ มันเป็นการสั่งสม มันข่มได้ มันก็บ่ได้มากก็ได้น้อยแล้ววะ บ่ได้น้อยก็ได้มากแล้ววะนะ จั่งว่า ซ้ำเฮาสิมีหูดีตาดีอยู่แล้ว พากันขยันในการท่องบนสาธยาย อย่าขี้คร้าน ตั้งแต่บวชเณรมาน่ะ ขาดทำวัตรอยู่สามเทื่อเท่านั้น 5 ปีกว่า ขาดทำวัตรสามเทื่อ จื่อได้เลย หลวงปู่ใหญ่ตี ที่ข้อยตีเจ้านี่ ข้อยฮักเจ้าส่ำลูกพุ้นเด้ นี่ความหมาย เข้าใจบ่นี่ อันข้อยบ่เว้านำ มันแปลว่าข้อยฮักมันบ่แม่นเด้ มันแม่นความเพิ่นเด้ แต่กี้เฮาก็ได้ดีนำไม้แส้แล้ว จักว่าล่ะ มันแม่นความเพิ่นนี่ ตอนพุ้นอาจสิเครียดอยู่ แต่ว่าใหญ่มาในระดับหนึ่งมันแม่นเด้ เห็นบ่ซั่น คือพ่อแม่ตีลูกล่ะ บ่มีดอกตีซัง มีแต่ตีฮักเบิดเนาะ ด่าซังก็บ่มี ด่าอยากงี้คือจะปาดคอมึงมุ่นๆ นี่บ่มีเลย คำเว้าว่าซื่อๆ แต่ว่าความจริงใจพี้มันเจ็บทั้งในพี้ นั่นล่ะ คนเขาเจ้าเลี้ยงลูกฮักลูกนั่นน่ะ อันเดียวกัน ครูบาอาจารย์ก็เปรียบเสมือนดังพ่อกับแม่คักนั่นแหล้ว ว่าซั่นหลวงตาลาวสิว่าพ่อแม่ครูอาจารย์บ่เนาะ นั่นแหละ เป็นแบบนั้นอีหลี เขาเจ้าอยากให้ดีๆ เฮาอยากให้ทุกคนในโลกไปนิพพานให้เบิด บ่อยากให้ผู้ใดมาทุกข์มายากมาลำบากอิหยังเลย นี่ความจริงใจในใจจริงๆ โอ้ย แต่กูกวาดเข้านิพพานได้ กูสิกวาดเข้าเบิดเลย กูสิตีนกวาดเข้า จักว่าล่ะ สิกวาดเข้าให้เบิด มันกวาดบ่ได้ติ มันก็ต้องให้พวกเจ้าเฮ็ดเอา นั่นแหละ บ่ซั่นมันนั่งเว้านั่งด่าอยู่นี่ดอก นั่งเว้านั่งด่าซุมื้อซุมื้ออยู่นี่ นั่นแหละ จั่งว่าพวกเฮา พวกผู้หญิงก็เน้นปมด้อยให้หลายคักแล้ว แม่นบ่ ล้วนแล้วแต่เป็นปมด้อย คืออ่อนกว่าเขา บ่เสมอเขา เขาว่าปมด้อย บ่ไปจะไปเทียบเรื่องน้อยใจอย่างอื่นเด้ ปมด้อยกำลังเจ้าของบ่ถึงเขา นั่นแหละ พวกผู้ชาย จั่งซี้ก็บอกแล้ว ภิกษุหนุ่มสามเณรน้อย พากันขยันในการทำวัตร มันบ่ไปไสดอก มันก็ติดไว้ในใจเฮาคือเก่านั่นแหละ เพราะทุกอย่างมันมาจากอดีตเบิด แต่ว่า ถ้าเฮาบ่ละอดีต อนาคตก็เกิด ดับสัญญา เวทนาบ่เกิด เมื่อเวทนาบ่เกิด มันก็นิโรธ เมื่อมันนิโรธ มันก็บ่มีหม่องไปหม่องมา มันก็เป็นนิพพาน จักบ่ล่ะ ถ้าเฮาบ่ดับสัญญาได้ เข้าใจคำว่าสัญญาอยู่บ่ จะไปหาคิดถึงของเก่า จะไปคิดถึงเรื่องเก่าๆ ถ้าเฮาบ่คิดถึงเรื่องเก่าๆ เรื่องใหม่ๆ อนาคตก็เกิดบ่ได้ ฉะนั้นต้องรู้จักคำว่าปัจจุบันขณะ สติปัจจุบัน ลมหายใจ หรือกายเวทนาจิต จิตเวทนากาย หรือฐานที่ตั้งแห่งจิตก็ว่าไป หรือจิตตั้งมั่น สมาธิคือจิตตั้งมั่น ให้มันตั้งมั่นอยู่ในกาย อยู่ในลมหายใจนี่ อยู่ในอาการปีติกลางหน้าผากนี่ เน้นย้ำให้ทุกคนน่ะ เกิดหยังขึ้นก็ซ่าง อย่าลืมลมหายใจ จักว่าล่ะ นี่แหละเอิ้นว่าปัจจุบันขณะก็แม่น เอิ้นว่าสติก็แม่น วิหารธรรมก็แม่น นั่นแหละ หม่องที่สิดับทุกข์ก็แม่น หม่องที่สิพ้นทุกข์ก็แม่น พวกเจ้ามันทุกข์เพราะว่าคิดถึงเรื่องอดีต ก็คิดถึงเรื่องอดีตแล้วมันก็ปรุงแต่งอนาคตจะให้เป็นจั่งซั้นจั่งซั้น นั่นแหละภพชาติมันเกิด เพราะเฮาดับสัญญาบ่เป็น เห็นบ่ล่ะ คำว่าสัญญาเวทยิตนิโรธนะ สัญญา เฮ็ดจั่งใดมันสิบ่เกิดเวทนา คือความรู้สึกพอใจและไม่พอใจใด นี่ในตัวคั่นระหว่างนี่ สัญญานี่ นี่เวทยิตะนี่ นี่นิโรธนี่ เนี่ย สามอย่างนี่ หนึ่ง สอง สาม นี่ นี่ในระหว่างนี่คือการไม่คิดถึงเรื่องเก่าๆ ของเก่า เวทนาพอใจและไม่พอใจเกิดขึ้นมาได้ ภพดับ นิโรธ เห็นมันดับตัวนี้เลยนี่ เข้าใจบ่ล่ะ จิตก็อยู่แต่จิตมัน ก็เลยรู้อยู่เฉพาะรู้ไปเลย รู้ซื่อๆ รู้เฉยๆ รู้โดยบ่ได้อยากเป็น โดยบ่ได้อยากได้หยังนี่นะ วิธีมันก็ลมหายใจนั่นแหละ บ่ต้องไปหาวิธีใหม่ดอก เอาที่พระพุทธเจ้าเน้นโลด อานาปานสติ สติปัฏฐานสี่ เป็นที่หลบภัยแห่งหมู่มารทั้งหลาย ไม่อาจสามารถทำอันตรายใดได้เลย นี่แหม มารเฮ็ดหยังบ่ได้นี่แหม ลมหายใจเฮานี่แหละ จึงบอกว่าสติกำกับจิตนะ จิตกำกับสติ ให้มันรู้อยู่ในจุดเดียว คือลมหายใจในโพรงนี่แหละ เว้าทุกแบบ ทุกเบิด ทุกศัพท์ ทุกหยังเด้ ย้านพวกเจ้าบ่เข้าใจหลายก็เลย วืดวืดอยู่ในโพรงจมูกได้บ่นะ นั่นแล้ว ทำความรู้สึกวืดวืดอยู่นี่โลด เนี่ย สิไปไส ถ้าทุกคนตายในลมหายใจได้ ความคิดเฮาบ่ไปคิดถึงอดีต จักบ่นี่ การคิดถึง คิดถึงอดีตปึ๊บ บ่มีผู้ใดคิดถึงอนาคตได้ เพราะว่ามันบ่ทันได้เกิด เข้าใจบ่ล่ะ อันนั้นเป็นความหวังที่พวกเจ้าแต่งตั้งมันไปซื่อๆ เด้นั่นน่ะ การคิดถึงนั่นน่ะ อนาคตบ่มี แต่ว่าอนาคต คิดถึงอนาคต ตาจุ้ยเจ้าฮู้อยู่ว่าข้อยสิมานั่งเว้าอยู่นี่มื้อนี้ นั่นล่ะ บ่ฮู้ นั่นแหละ มันมีผู้ใดคิดฮู้ได้ดอก นั่นแหละ การที่สิละทุกสิ่งทุกอย่างคืออย่าไปคิดถึงอดีต วิธีสิละความคิดได้ก็คือลมหายใจนั่นแหละ เน้นย้ำกายเวทนาจิต จิตเวทนากาย อยู่ในนี่ เฮาก็สิเห็นธรรมทั้งหลายทั้งปวง ธรรมคือธรรมชาติ สัตว์ทั้งหลายมีความเกิดเป็นธรรมดา เจ็บปวดป่วยนะธรรมดา ตายเป็นธรรมดานี่แหม มันบ่ได้พ้นอันนี้เด้เนาะ ถ้าบ่อยากตายก็อย่าเกิด อยากว่าล่ะ วิธีบ่ให้มันตายอีก ลมหายใจนั่นแหละ สมาทาน